เลาะทางใต้บ่ เซียนแหเซียนตอก พี่น้อง เลาะทางใต้ก่อนเด้อพี่น้อง เพิ่นบอกปลาบ่ม่วนได้ นี่คือเป็นภาพเหตุการณ์ที่พระเจ้าหาปลาวังสามแก้วหรือวังกกแดงนะ บ้านกกสาด ตำบลนาตาล อำเภอเต่างอยนะ ผู้หาปลาทองคำผสม ก็เอาภาพบรรยากาศงานหาปลาประจำปี ปีหนึ่งมีเทื่อหนึ่งได้นี่ อยู่บริเวณวังสามแก้ว บ้านกกสาด ตำบลนาตาล อำเภอเต่างอยนะ ผู้ใหญ่ประสิทธิ์เพิ่นประกาศแต่เช้าพุ้นเด้ ว่าหาปลาวังสามแก้วหรือวังกกแดง บ้านโคกสาด ตำบลนาตาล อำเภอเต่างอย ไทซ้อนก็มีเด้อ ไทซ้อนก็มีเด้อ มีไทยกยอลุงก็มีเด้อ ห้วยนี่ผ่ายาวตั้งแต่วังสะพานลงไปฮอดวังสะพานใต้พุ้นเลยนะ วังสะพานใต้เลย มีการหาปลาประจำปี ตะเว็นกำลังขึ้นเด้อ ตะเว็นกำลังขึ้นเด้อ ตอนเช้า ตอนเช้าเด้อ ตะเว็นกำลังขึ้นอยู่บ้านโคกสาด ตำบลนาตาล อำเภอเต่างอยเด้อ ผู้ข้าปลาทองคำพาชม มื้อนี้พามาชมเขาเจ้ายกยอจะดุ้งได้ หาปลาวังสามแก้ว บ้านโคกสาด ตำบลนาตาลได้ เป็นภาพบรรยากาศตอนเช้า ตอนเช้าพี่น้อง ตอนเช้าได้ ได้ปลาจักตัวแล้วโอ้ย ได้จักตัวแล้วปลาฮะ ปลาขาวสามสี่ตัว แต่เฮือนบ่ได้มาบ่ จัก ยังบ่เห็น บ่ ในวงได้นี่ เจ๊วง เจ๊วงคำคา เสียงปากแล้ว เจ๊วงคำคาเพิ่นมักซ้อนแท้นี่ เพิ่นออกจอผู้ข้าหลายเทื่อเด้ เจ๊วง เจ๊วง หรือว่านายวง ญาติทางเมียนี่ บรรยากาศตอนเช้า เซียนแหยังบ่มาได้มื้อนี้ มีแต่เซียนจะดุ้ง ว่าง่าย เซียนแหยังบ่ค่อยมาปานใด เซียนแหยังบ่มาเด้ มีแต่เซียนจะดุ้ง โอ้ บ่าวจีนเพิ่นก็มาเลาะนะ บ่าวจีนเพิ่นเลาะ เพิ่นมาเลาะห้วย ว่ามีคู่สุดห้วย แต่คนเลียบแต่เห็นนะ มันจะดุ้งทางใต้ทางเทิงมีหมดนะ ทางใต้ก็มี ทางเทิงก็มีนะ แต่ว่าจะดุ้งมาหลายเด้อมื้อนี้ ทางเซียนแหยังบ่มาเด้ นี่ก็เป็นภาพหาปลาประจำปี บ้านโคกสาด ตำบลนาตาลนะ พร้อมเพรียงเคียงหน้า แต่ว่ายังมาบ่พร้อมในเซียนแหยังบ่หลาย มาแต่เซียนจะดุ้งแหม เซียนจะดุ้งยังซ้อนท่าอยู่ ท่าเซียนแห